그다음에 우리 같이 해주시는 모든 분들에게 가장 큰 이슈는 불확실성이었어요. 불확실성에 대해서 제가 생각을 해봤는데 외부적인 불확실성과 내부적인 불확실성이 혼재하는 와중에 굉장히 고민도 많고 생각도 많았던 시간이었던 것 같습니다. 오늘 준공식을 맞이해서 간단한 파이럿 설비지만 이제 본격적으로 시작한다는 마음으로 내부적인 불확실성을 오늘을 기회로 일소하고 밖으로의 불확실성을 우리가 한 몸이 돼서 해결해 나갔으면 하는 자리였으면 좋겠습니다. 감사합니다. この度ですね、私どもは共同出資者として、本プロジェクトに、携わる機会をいただきまして、そして本日こうして無事竣工式を迎えることに、心より、嬉しくそして誇りに思っております。皆さんご承知の通りですね、世界の EV 市場は急速な拡大を迎えておりまして、私ども森六の生産事業におきましても、ホンダ車をはじめとするお客様にですね、樹脂加工製品を供給して、そして安全と安心を提供することを事業の基本としています。そしてですね、計画段階から施工に至るまで多くの皆様のご協力、ご尽力のもとこのような素晴らしい設備が完成したことにですね、心より敬意を表します。長くなりましたけれども、最後に本プロジェクトに関わられたすべての皆様に感謝を申し上げるとともにですね、今後ますますのご発展とご繁栄をお祈り申し上げまして挨拶に返させていただきます。本日は誠にありがとうございました。하나, 일, 둘, 이, 셋, 3, 파이팅! 카터! 이것으로 테이프 커팅식을 마치겠습니다. 테이프 커팅식 이후 공장 투어가 있을 예정이오니 모든 참석자분들께서는